ইতে ওয়াবির আইজো লিক্কা বাতাসির ফোয়া। নবীজির মিজ্জির ফোয়ারে, বদমুলুর জামাই। ইতে হয় দে, নবীর নামে চুমা খান ফইল্লে, খোদার নামে কি খান ফরিবো? ওয়াইজ গরি দিয়া ফাটাইয়ে। নবীর নামে চুমা খান ফইল্লে, খোদার নামে কি খান ফরিবো? আঁই তো খোদার নামে গেছ গেছাই গই হঁঅর খাই ফেলাইছ। তোর তো গেছা ন মরে যেতে, আঁরা নবীর নামে চুমা খাইনি, তুই হঁঅর খাইছ। দেহন নি হদিক্কা বেআক্কল মুলুই। আচ্ছা, খোদার নামে চুমা খান তো কিতাবত নাই। নবীর নামে চুমা খান কিতাবত আছে। হডে আছে? তফসিরে জালালাইন শরীফ। কমবখত, যিন অত বেকা অইয়ে, ই মাতিলে উজু অইতো ন। অত বেকা। ফাইনাঙ্গরে মাতে কা? ওডে বিরিয়ানি কোনোদিন ন খাস? কমবখত। ওয়াজে ডিস্টার্ব গরে। ইন ওয়াবির ফোয়া। বিরিয়ানি খাইতে অইছে। সালাতুন ইয়া। এই ডামিশ মুলুই, ওয়াবিত্তুন ডামিশ খোদার জমিনত্তুন তো নাই। ডামিশ? কিছু ন বুঝে দে। কিরে ওডা কোরবানি গরু ফাতিয়া কেন দস? হয়তো যারা দিতে তো ফাতিয়া না অয়নি, হ্যাঁ? তো ফাতিয়া অই গেলে সে গছ গছ একা ফেলেছ না। ইয়া কেন হঅ? বেআক্কল। জহর আলী ওডা ফাতিয়া অইতো ন। জহর আলী আরাম আছিল দে হালাল অইতো। এবারে রক্ত ফেলাই দি দি, বিসমিল্লাহে আল্লাহ। রক্ত ফেলাই দি দি। ইয়ার ফরে গোস্ত ইন কুড়ি ধুই, মসল্লা দি রাঁধি, খাইবার উপযুক্ত অইয়ে, তই ইয়ার ফাতিয়া দিয়া গিয়ে। ফাতিয়া দিয়েরে, এবেলা সুন্দর গরি তবররুকান বেক্কুনে খাইয়ে। তোরাত্তে হনো ফাতিয়া নাই। হাজার হাজার গরু ছল খাইবি লদে ফাতিয়া ছাড়া। এন একবারে কুঁড়ুত্তুন খারাপ। কুঁড়ো যেডি কাঁচা খাই, ইন ওডি। তোরা ওয়াবি আল্লাহ বিয়ালা গরি আড়ে আড়ে জর ইয়ার খ। এতাল্লাই এই যুগত সুন্নি মসজিদ চিনিবেল্লাই আজানর আগে সালাতু সালাম জারি গরি দিবি। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সালাতু সালাম দিবি আজানর আগে। তখন সুন্নি অলে দূরত্তুন বুঝিবি দে ইয়ান সুন্নি মসজিদ। বুঝো না কেন? নবীর দরুদ তোলা বা জায়েজ আর নাজায়েজ কি রোডা? নবীর দরুদ শরীফ ফরন না নাজায়েজ হনো জাগাত নাই। হন হন জাগাত আছে, জামিয়াত্তুন কিতাব লেখি দি ফেলি। হ্যাঁ। আঁই অদ্দে ইবে গম মারি মারি মসজিদ বিড়েছে। দুনোজনত্তু উজু আছে। গম মারজি দুনোজনে। ইবারে হইদ্দে, অনে তো হনো হাম থাইলে সারিল, আঁই আজান ন দি ফেলি, আল্লাহু আকবার, আল্লাহু আকবার। ইয়া আজানর আগে তখন গম মারজি নে ন মারি? তখন ইগা হই না গম মারিয়েরে আজান দিনে বরাবর গাল ধুবি লম্বরে। আজানর আগে গম মারন জায়েজ। কুরো ধান খার, আঁই আজান দিতাম তুই এই। শিও, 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 কুরো। যাগই। আল্লাহু আকবার, আল্লাহু আকবার। ইয়া, কুরো লড়ানো জায়েজ থাইলে দরুদ শরীফ ফরন কেন জায়েজ থাকতো? আজানর আগে যদি কুরো লড়ানো জায়েজ থাকে, দরুদ শরীফ ফরন কেন জায়েজ থাকতো? এই আকিদার ওয়াজ গইল্লাম, আকিদার থাইক্কো, নবীরে ভালাবাইস্যো, মরিলে চেহারা ইয়ান জগ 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 গরিবো দে, নূর চমকি দিবো, নূর চমকিবো দে। সুসিক্কা কালা মানুষ মরি গিয়ে, গোসল টোসল দিয়া আইয়ো, চেহারা ইয়ান খাসি হলুদর ডইল্যা। তো গরু গো ফাতেমার বাপ, ইবে এত ভালা আমল গত্তো ন দেইলাম, ও ভাই চেহারা ইয়ান হডিল্যা জ্বলর দেহো নি। হদে ভাই আজরাইল ইমানদার নয় নে? আজরাইল ইমানদার নয় নে? তাইলে অন্তর সোনা তাইলে বদনে দেখা যায়। নবীরে রওজা শরীফত শুয়াই দিয়ে দে। এডে মৌলা আলী শেরে খোদা হুজুরর চেহারা আনোয়ারত্তুন বলে পর্দা খুলি ফেলাইয়ে। দেখে দে নবীর ঠোঁট মুবারক দুনুয়া লরে। আতিক্কা হয় দে, আইরে, অবু কার নবী কি হইতো চার দে? আওয়াজ কণ্ঠ ডঁর গরি ন ফারের দে। মৌলা আলী হান্নান বলে আঁর নবীর ঠোঁট লয় বাজাই দি। হদ্দে আঁর নবী হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। মৌলা আলী উডি মাত্তর তাব্বুত্তুন তলোয়ার খুলি ফেলাইয়ে, আঁই হাডি ফেলাইয়ুম তোরার হায়াতুন নবীরে, জিন্দা নবীরে দফন কিল্লা গরি দে। তাড়াতাড়ি সিদ্দিক আকবর বেড়াই দিয়ে হদ্দে আলী, আল্লার নবী তোঁয়ার তারিফ গইজ্জে দে, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা। আঁই এলমর শহর, আঁর আলী অইয়ে দে দরজা। তোঁয়ারে এতক্কান কথা হই দে, তুঁই কেনে নবীর গোফন কথা ন বুঝর? নবী তো হায়াতুন নবী, নবী মৃত নবী ন। আঁরা নবীরে ফর্দা গরি দিতে হই দে, এই ফর্দা গরি দিতে। চেহারা উল্টে। আল্লাহর মাহবুব নবীর কথা হইজ্জো ন। এ মুনাফেকে হঅর বেশ গরি ফিন্দি, ওই চুন্নফারার ইন্দি যাইয়েরে ওয়াজ গরের। গত্তে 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 বউত মানুষ জমাই ফেলি, সুন্দর ওয়াজ গইজ্জে। শেষদি গরি হইল দে, চাইয়ো, নবীরে নূর ন মাইন্যো, নবী মেডি। এতক্ষণর ওয়াজ আর হনো কামত আইস্যে না? আরেক দিকে দোবাসী বাজারদি ওয়াজ গরের, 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 গরের। বউত হতন গইরে হদ্দে ওয়াজ চাইয়ো, নবী সশরীরে মেরাজত ন যায়, ঘুমত গেইয়ে দে। আরেক দিকে ওয়াজ গরের, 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 মানুষ জমা ফেলি, হদ্দে চাইয়ো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। ইন বড় মুনাফিকি না? এড়িলে গইত্তে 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 বউত দিন গইজ্জে। হঠাৎ গরি তে মরি গিয়ে। হঠাৎ গরি তে মরি গিয়ে। আল্লাহর কি মর্জি, তার ঘরদি যা ফোয়াছা আছিল দুই চাইরজন, বেগ্গুন বলে নবীর সাহাবা। ইতারা দৌড়ি দৌড়ি রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। হদ্দে কি? হদ্দে আঁরার মুনাফিক্কা মরি গিয়ে। আঁর বাপ মরি গিয়ে আর ন হর। কি মরি গিয়ে হদ্দে? আঁর মুনাফিক্কা মরি গিয়ে। হুজুরে গুরা গুরা হাসে। হুজুরর হাসি তো মুসুকুচুর, তাবাসসুম হাসি। আঁরার ডইল্যা কটকটাই হাসি ন। তই ইবা কেন অইয়ে দে? হুজুরে হদ্দে, তই কেন অইয়ে দে? হদ্দে আর কি? শেষ, জিন্দেগি শেষ। কোরআন শরীফত আছে দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফিকর জাগা অইয়ে দে জাহান্নামর নিম্নস্তলে। শেষ, দুনিয়াও শেষ, আখেরাতও শেষ। কথা ঠিক। হুজুরে হদ্দে কথা ঠিক। তে হদ্দে হুজুর, আইস্যো, আঁরার মুনাফিক্কাত্তে বেহেস্তত যাইবাল্লাই আইজো এক্কান রাস্তা আছে হুজুর। ও মা, ইয়ান হন্ডা? হদ্দে হুজুর, আল্লাহর মাহবুব নবী হয় দে, ইবা যদি জানাজান ফরাই দে, ইবা যদি আল্লাহর ওয়াস্তে আঁরার মুনাফিক্কারে মাফ গরি দে, তইলে আজিয়াত্তুন আবার বেহেস্তি। হই জানি না রে। মুনাফিক অইলেও তলে তলে বাফর রিস্তাদার এক্কান আছে দে, ইয়ানল্লাই কিনি ন জ্বলন না? ইয়ানল্লাই জ্বলর তো। এডে মাহফিলত বউত জন মুখ কালা গরি বলে, এই ওয়াবিরে দোলাই দেখিয়া, ইতার নানার বাড়ি এডে, ওর বাড়ি এডে। জ্বলের, জ্বলের। সালাতুন ইয়া। হুজুরে হঅর ফিন্দি, হঅর ফিন্দি সাজি ফারি বাইর অইয়ে। তারা মনে গরের দে রসুল জানাজা ফরাইবো, মাফ গরি দিবো। এনে বাইর অইয়েরে 10-12 হাই গিয়ে, আতিক্কা হযরতে সাইয়েদনা ওমর ফারুকে আজম, খলিফাতুল মুসলিমিন, হুগুরি গুজুরি কাঁদি উইট্টে, খোদা রে, খোদা, তোর নবীর সামনে থিয়াইয়েরে কিছু হইতাম, বেয়াদবি অইবো দে ন হইর। তোর নবীর লই হতিন বেয়াদবি গইজ্জে, এই হতিন হষ্ট দিয়ে মুনাফেকে, তোর নবী বেগ্গিন জানে। আল্লাহ, তুইও লামাকানত থাই জানস। আল্লাহ, আজিয়া তোর নবী যদি এত বড় মুনাফেকর জানাজা ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইজ্জন্ত আঁরাত্তু মুনাফেকর জানাজা ফরান্নান সুন্নতে রসুল অই যাইবো। আল্লাহ, আল্লাহ, মনরে বুঝ দি ন ফারির দে, নবীর সামনে বেয়াদবি অইবো দে জানি ন ফারির দে। আল্লাহ, তুই লামাকানত্তুন এক্কান ফয়সালা দে, সুনা। এন হনো দেন নাই। সাইয়েদনা ওমর 70 বার কোরআন শরীফ নাজিল অইয়ে দে ওমরর কথা। ও সাইয়েদনা ওমর, এডিল্লা কাঁদনর দেরি নাই। আল্লাহ হদ্দে, জিবরিল, দুঁর দে কোরআন শরীফর আয়াত লইয়েরে যা। আঁর নবীর সামনে থিয়া। থিয়াইয়েরে কি হবি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ও বন্ধু, হনো মুনাফেকর জানাজা ন ফইজ্জো। ইতে ন, ইতার ডইল্যা যেট্টা মুনাফেক আছে, কেয়ার জানাজা ন ফরিবে। কেয়ার জানাজা ন ফরিবে। ওয়ালা তাকুম আলা কবরিহি। হনোদিন হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ও বন্ধু, অনে যদি হনো মুনাফেকর কবরত থিয়াই যও, আঁই খোদাত্তে কবরর ভুতরে অইলেও তারে মাফ গরি দঅন ফরিবো। আঁর বন্ধুর কারণে, সুবহানাল্লাহ হঅ না। চাইয়ো, তার মানি মুনাফিকর জানাজা ফরন্নান কোরআনর মানা ঠিক নে? আবার হঅ না, ঠিক নে? মুনাফিক কোন? উঅরদি কলমা ফরে, ভিতরদি নবীরে গাইল দে। উঅরদি কলমা ফরে, ভিতরদি নবীর বন্যাই গরে, গায়েব ন জানে, নূর নশ, মেরাজত ন যায়, ফল্লান, তল্লান। ইন মুনাফিক ন নে? এই মুনাফিক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফিকর জানাজা ফরন্নান হারাম। মুনাফিকর, এই কি নাম কয়, মেজানত যন হারাম। মুনাফিকর কবর জিয়ারত গরন্নান হারাম। মুনাফিকরে সুন্নি অলর কবরস্থানত দফন ন গরিবে। আঁরা ক্লাসর মইধ্যে ফরিদ্দি, 1983 ইংরেজিত আঁই টাইটেলত ফরি। 82ত, প্রায় 83ত ফরীক্ষা দিবা লাগে। 82ত আঁই টাইটেল সেকেন্ড ইয়ারত ফরি। তে আঁরার উগ্গা মুহাদ্দিস আছিল, বড় মহব্বতর হুজুর, এই বড় শফিক উস্তাদ। তে ইবা হদ্দে, বাবা, হনো সমত হনো ঘটনারে হাদিসর লয় মুনাসাবত দিবার লাই ইতে হতা হইতো। হদ্দে, বাবা, তোমাদের দেশে কোনো চ্যাম্পিয়ন একজন বলির নাম বলতে পারবে? বলির নাম বলতে পারবে? চ্যাম্পিয়ন বলি। তে আঁই তফর হইতে মিক্কা আছিলাম, ক্লাসত তো বেশি মাইত্তাম। আঁই হইদ্দে, হুজুর, আঁরার এডে উগ্গা চ্যাম্পিয়ন বলি আছে। হদ্দে ইবা হন? আঁই হইদ্দে ইবা হাটহাজারীর খরইত্যা বলি। হদ্দে এইটা কিরকম বলি? আঁই হইদ্দে হুজুর, রাঙ্গামাটি রোডত, নাজিরহাট রোডত যত গাড়ি আছে, গাড়ির মালিক বেগ্গুন মদনহাট, হাটহাজারী। তে ইতারার বজিয়ে চা বানানে, যেন ফানি ভাত আছে। তে এত এত ডঁর মানুষ ইন চা খাইবাল্লাই, রুটি খাইবাল্লাই দোয়ানত আইযিতো। তে দোয়ান এক্কান বড় গরি বাঁধি বেগ্গুন আইস্তো। খরইত্যা বলি আইলে হয়তো খরইত্যা, 40 রুটি খাবাইয়ুম, 250 চঅলর খুরমা খাবাইয়ুম। বাঁশান তুলিবি নি? তারপর হোঁঅরর বাঁধি আস্তে গরি যায়, বাঁশ তলদি আত দিয়ে। বাঁশ ইন হুন্নিন, অনরা ন দেখো। ওই বুড়ো বুড়ি ইনে দেইক্যি। তের বাঁশর মাঝে ইঞ্জিল আছিল দে সামনে। এনগরি টিপ দিলে স্টার্ট ন অইতো। এদ্দুর লম্বা লোয়ার লট উগ্গা গলাই দিয়ে, এনে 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 জাপটাইলে তো স্টার্ট অইতো। এ বাঁশ, ওজনি বাঁশ, ইঞ্জিলওয়ালা বাঁশ, তলদি আত গলাই দিয়ে দে, এনে বাঁশ তো তুলতে তুলতে মাথার উদ্দি তুল্লি। হদ্দে আত তুল্লিম না চা। হদ্দে ওই 40-র পরোটা, 250-র খুরমা। কাবিল এই ফজর। কেন বলি? কাবিল বলি। তে হদ্দে বাবা, এ ধরনের 500 বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। হুজুর, থার্ড ক্লাস বেহেস্তর মাঝে first class, second class, third class নাই নি? থার্ড ক্লাস একজন বেহেস্তিরে এই দুনিয়ার 500 জন বলির ক্ষমতা দিবো আল্লাহ। আর বেহেস্তি 40,000 মানুষ বলির ক্ষমতা আল্লাহ রসুলকে দুনিয়ায় আসার সময় দেওয়া হয়েছে। তাইলে আল্লাহর নবীত্তে কি আর বলে বলি অন ফরিবো না? বলি অন ফরিবো। ওবা কথা মনে রাখো। কেয়ারলেস দেখো না, কেয়ারলেস? চিনো না অনরা? অনে অনে গুরো গুরো ফোয়ারা হনে চিনে দিয়ে হনে জানে। ও ভাই রে ভাই, মাতছো না, মাতছো না, কেয়ারলেস, কেয়ারলেস, লোকা বিলাত দে, লোকা বিলাত দে। লফিনি, লফিনি। হয় না? গুরো গুরো ফোয়ারা হয়। তিরমিজি শরীফর হাদিস, জামি তিরমিজি, তিরমিজি বুখারীর মতো সনদ। এডে লেখেদ্দে, হনকিয়ে যদি ই কেয়ারলেসরে এক বাড়ি মারে, 70 খান নফল সওয়াব ফাইবো, দুই বাড়ি মারিলে সওয়াব দুই ভাগ অইবো, তিন বাড়ি মারিলে সওয়াব তিন ভাগ অইবো। কিয়া? গোস্সা কিয়া হমি গেইয়ে? গোস্সা বেশি থাকিলে এক বাড়ি মরি যাইতো, সওয়াবও বেশি ফাইতে। বড় গরি কও সুবহানাল্লাহ। কে ঘটনা কি? কেয়ারলেসরে কিল্লাই মাইত্তাম? হদ্দে কেয়ারলেসে ইব্রাহিম খলিলর অনর কুণ্ডুলত যাইয়েরে ফুঁ দিয়ে জ্বলিবার লাই। আসলে কেয়ারলেসর ফুঁ কি জ্বলিয়ে দে না? আর কেয়ারলেসর ফুঁ যদি জ্বলে, তইলে আঁরার হামাইজ্জা দোয়ানর মইধ্যে তোর বেডা উগ্গা বইয়েরে এনে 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 টানের দে, ন টানিয়েরে কেয়ারলেস উগ্গা বাঁধি দিলে অইতো। কেয়ারলেসর ফুঁ কি জ্বলিয়ে দে না? হদ্দে না। ইতে দুশমনি দেখাইয়ে নবীরে। কেয়ারলেসে নবীরে কি দেখাইয়ে? আবার কও, নবীরে কি দেখাইয়ে? এতল্লাই দুশমনে রসুলরে চেক্কো বাড়ি মারি ফেলাইলে সওয়াব বেশি। মারিবে জাগা তারা এডে যাইয়েরে বেলা গর। আইয়ো কি কই? আওয়াজ আর। হদ্দে বেগ খোনা বেঙেরি। খোনা বেং যদি এডে মারো, হবিরা গুনা অইবো। হেরমর এরিয়াত যদি কেউ মাইজ্জে দে অয়, ইতা তো সওয়াল দিয়ন ফরিবো। দম, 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 দম। হদ্দে কিয়া? বেঙে কি? হদ্দে বেঙে যাইয়েরে ইব্রাহিম খলিলর আগুনর মাইজ্জে মুতি দি। এক মুত মারে, এক ফাল দে, এক মুত দে, এক ফাল দে। মুইত্তি। আচ্ছা, বেঙর মুতি কি নিব্বি দে না? নইলে তো আঁরার দেশত ওয়াইদ্দা তো লাগিলে আর সাই ফায়ার সার্ভিস আইন ভিতরে 28টো বেং চিবি দিলে। হদ্দে বেঙর মতো ন নিবক। কিন্তু নবীরে মহব্বত দেখাইয়ে। নবীরে কি দেখাইয়ে? মহব্বত দেখাইয়ে। তাহলে বেং মারিলে হবিরা গুনা। ইন তিরমিজি শরীফর হাদিস। ইতে ওয়াহাবির আইজিলি কিয়া? বাতাসির ফোয়া। নবীজির মিজ্জির ফোয়ার, বদমুলুর জামাই। ইতা হয় দে, নবীর নামে চুমা খান ফরিলে, খোদার নামে কি খান ফরিবো? ওয়াইজ গরত দিয়া ফাটাইয়ে। নবীর নামে চুম খান ফরিলে, খোদার নামে কি খান ফরিবো? আঁরা তো খোদার নামে গেছ গেছাই গই হঅর খাই ফেলাইছ। তুই তো গেছা ন মরস যেতে, আঁরা নবীর নামে চুম খাইনি, তুই হঅর খাইছ। দেখনি হদিক্কা বেআক্কল মুলুক। আচ্ছা, খোদার নামে চুমা খান তো কিতাবত নাই। নবীর নামে চুমা খান কিতাবত আছে। হডে আছে? তফসিরে জালালাইন শরীফ। কমবখত, যিন অত বেকা অইয়ে, ই মাতিলে উজু অইতো ন। অত বেকা। ফাইনাঙ্গরে মাতে কা? ওডে বিরিয়ানি কোনোদিন ন খাস? কমবখত। ওয়াজে ডিস্টার্ব গর। ইন ওয়াহাবির ফোয়া। বিরিয়ানি খাইতে আইস্যে। সালাতুন ইয়া। এই দামিশ মুলুই, ওয়াহাবিত্তুন দামিশ খোদার জমিনত তো নাই। দামিশ? কিছু ন বুঝে দে। কিরে ওডা কোরবানি গরু ফাতিহা কেন দস? হয়তো যারা দিতে তো ফাতিহা না হয় না। তো ফাতিহা অই গেলে এক গাছ গাছ একা ফেলেছ না। ইয়া কেন হঅ? বেআক্কল। জহর আলী ওডা ফাতিহা অইতো ন। জহর আলী আরাম আছিল দে হালাল অইতো। এবারে রক্ত ফেলাই দি দি, বিসমিল্লাহে আল্লাহ। রক্ত ফেলাই দি দি। ইয়ার ফরে গোস্ত ইন কুড়ি ধুই মসল্লা দি রাঁধি খাইবার উপযুক্ত অইয়ে, তই এর ফাতিহা দিয়া গিয়ে। ফাতিহা দিয়েরে এবেলা সুন্দর গরি তবররুকান বেক্কুনে খাইয়ে। তোরাত্তে হনো ফাতিহা নাই। হাজার হাজার গরু ছল খাই ফেলদ্দে ফাতিহা ছাড়া। এন একবারে কুঁড়ুত্তুন খারাপ। কুঁড়ো যেডি কাঁচা খাই, ইন ওডি। তোরা ওয়াহাবি অকলরে বিয়ালা গরি আড়ে আড়ে জরি আর খাও। এতাল্লাই এই যুগত সুন্নি মসজিদ চিনিবেল্লাই আজানর আগে সালাতু সালাম জারি গরি দিবি। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সালাতু সালাম দিবি আজানর আগে। তখন সুন্নি অকলে দূরত্তুন বুঝিবি দে ইয়ান সুন্নি মসজিদ। বুঝো না কেন? নবীর দরুদ তোলা বা জায়েজ আর নাজায়েজ কি রে? নবীর দরুদ শরীফ ফরন না নাজায়েজ হনো জাগাত নাই। হন হন জাগাত আছে, জামিয়াত্তুন কিতাব লেখি দি ফেলি। হ্যাঁ। আঁই অদ্দে ইবে গম মারি মারি মসজিদ বিড়েছে। দুনোজনত্তু উজু আছে। গম মারি দুনোজনে। ইবারে হইদ্দে, অনে তো হনো হাম থাইলে সারিলো, আঁই আজান ন দি ফেলি, আল্লাহু আকবার, আল্লাহু আকবার। ইয়া আজানর আগে তখন গম মারি নে ন মারি? তখন ইগা হই না গম মারিয়েরে আজান দিনে বরাবর গাল দুবি লম্বর। আজানর আগে গম মারন জায়েজ। কুরো ধান খার, আঁই আজান দিতাম তুই এই। শিও, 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 কুরো। যাগই। আল্লাহু আকবার, আল্লাহু আকবার। ইয়া, কুরো লড়ানো জায়েজ থাইলে দরুদ শরীফ ফরন কেন জায়েজ থাকতো? আজানর আগে যদি কুরো লড়ানো জায়েজ থাকে, দরুদ শরীফ ফরন কেন জায়েজ থাকতো? এই আকিদার ওয়াজ গইল্লাম, আকিদার থাইক্কো, নবীরে ভালাবাইস্যো, মরিলে চেহারা ইয়ান জগ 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 গরিবো দে, নূর চমকিবো দে, নূর চমকিবো দে। সুসিক্কা হালা মানুষ মরি গিয়ে, গোসল টোসল দিয়া আইয়্যে, চেহারা ইয়ান খাসি হলুদর ডইল্যা। তো গরু গো ফাতেমার বাপ, ইবা এত ভালা আমল গইত্তো ন দেইলাম। ও ভাই, চেহারা ইয়ান হডিল্যা জ্বলের দেখো নি? হদ্দে ভাই, আজরাইল ইমানদার নয় নে? আজরাইল ইমানদার নয় নে? তাইলে অন্তর সোনা তাইলে বদনে দেখা যায়। নবীর রওজা শরীফত শুয়াই দিয়ে দে। এডে মৌলা আলী শেরে খোদা হুজুরর চেহারা আনোয়ারত্তুন বলে পর্দা খুলি ফেলাইয়ে। দেখের দে নবীর ঠোঁট মুবারক দুনুয়া লরের। আতিক্কা হয় দে, আইরে, অবু কার নবী, কি হইতো চার দে? আওয়াজ কণ্ঠ ডঁর গরি ন ফারেদ্দে। মওলা আলী হান্নান বলে আঁর নবীর ঠুঁডত লয় বাজাই দিয়ে। হদ্দে আঁর নবী হদ্দে, رب هب لي أمتي، رب هب لي أمتي। মওলা আলী উডি মাত্তর তব্বত্তুন তলোয়ার খুলি ফেলাইয়ে, আঁই হাডি ফেলাইয়ুম, তোরা আঁর হায়াতুন নবীরে, জিন্দা নবীরে দফন কিল্লা গরি দঅদ্দে। তরাতরি সিদ্দিক আকবর বেড়াই দিয়ে হদ্দে, আলী, আল্লার নবী তোঁয়ার তারিফ গইজ্জে দে, أنا مدينة العلم وعلي بابها। আঁই এলমর শহর, আর আলী অইয়্যে দে দরজা। তোঁয়ারে এতক্কান হতা হইয়্যি দে, তুঁই কেনে নবীর গোফন হতা ন বুঝর? নবী তো হায়াতুন নবী, নবী মৃত নবী ন। আঁরা নবীরে ফর্দা গরি দিতে হইয়্যি দে, এই ফর্দা গরি দিদ্দে। চেহারা উল্ডি। আল্লার মাহবুব নবীর হতা হইজ্জে ন। এ মুনাফেকে হঅর বেশ গরি ফিন্দি, ওই চুন্নফারার ইন্দি যাইয়েরে ওয়াজ গরের। গত্তে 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 বউত মানুষ জমাই ফেলি সুন্দর ওয়াজ গইজ্জে। শেষদি গরি হইল দে, চাইয়ো, নবীরে নূর ন মাইন্যো, নবী মেডি। এতক্ষণর ওয়াজ আর হনো কামত আইস্যে না? আরেক ডদি গিয়ে দোবাসী বাজারদি ওয়াজ গরের, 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 গরের। বউত হতন গইরে হদ্দে, ওয়া চাইয়ো, নবী সশরীরে মেরাজত ন যাই ঘুমত গিয়ে দে। আরেক ডদি গিয়ে ওয়াজ গরের, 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 মানুষ জমা ফেলি। হদ্দে চাইয়ো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। ইন বড় মুনাফিকি না? এড়িল্লে গইত্তে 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 বউত দিন গইজ্জে। হঠাৎ গরি তে মরি গিয়ে। হঠাৎ গরি তে মরি গিয়ে। আল্লার কি মর্জি, তার ঘরদি যা ফোয়াছা আছিল দুই চাইরজন, বেগ্গুন বলে নবীর সাহাবা। ইতারা দুঁরি দুঁরি রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। হদ্দে কি? হদ্দে আঁরার মুনাফিক্কা মরি গিয়ে। আঁর বাপ মরি গিয়ে আর ন হর। কি মরি গিয়ে হদ্দে? আঁরার মুনাফিক্কা মরি গিয়ে। হুজুর গুরা গুরা হাসে। হুজুর হাসি তো মুসুকুতু, তাবাসসুম হাসি। আঁরার ডইল্যা কটকটাই হাসি ন। তই ইবা কেন অইয়্যে দে? হুজুর হদ্দে, তই কেন অইয়্যে দে? হদ্দে আর কি? শেষ, জিন্দেগি শেষ। কোরআন শরীফত আছে দে, إن المنافقين في الدرك الأسفل من النار। মুনাফিকর জাগা অইয়্যে দে জাহান্নামর নিম্নস্থলে। শেষ, দুনিয়াও শেষ, আখেরাতও শেষ। হতা ঠিক। হুজুর হদ্দে হতা ঠিক। তে হদ্দে হুজুর, আইস্যো, আঁরার মুনাফিক্কাত্তে বেহেস্ত যাইবাল্লাই আইজো এক্কান রাস্তা আছে হুজুর। ও মা, ইয়ান হন্ডা? হদ্দে হুজুর, আল্লার মাহবুব নবী হয় দে, ইবা যদি জানাজান ফরাই দে, ইবা যদি আল্লার ওয়াস্তে আঁরার মুনাফিক্কারে মাফ গরি দে, তইলে আজিয়াত্তুন আবার বেহেস্তি। হই জানি না রো। মুনাফিক অইলেও তলে তলে বাফর রিস্তাদার এক্কান আছে দে, ইয়ানল্লাই কিনি ন জ্বলর না? ইয়ানল্লাই জ্বলর তো। এডে মাহফিলত বউত জন মুখ কালা গরি বলে, এই ওয়াবিরে দোলাই দি কিয়া? ইতা নানার বাড়ি এডে, ওর বাড়ি এডে। জ্বলের, জ্বলের। সালাতুন ইয়া। হুজুরে হঅর ফিন্দি, হঅর ফিন্দি সাজি ফারি বাইর অইয়্যে। তারা মনে গরের দে রসুল জানাজা ফরাইবো, মাফ গরি দিবো। এনে বাইর অইয়েরে 10-12 হাই গিয়ে, আতিক্কা হযরতে সাইয়েদনা ওমর ফারুকে আজম, খলিফাতুল মুসলিমিন, হুগুরি গুজুরি কাঁদি উইট্টে, খোদা রে, খোদা, তোর নবীর সামনে থিয়াইয়েরে কিছু হইতাম, বেয়াদবি অইবো দে ন হইর। তোর নবীর লই হতিন বেয়াদবি গইজ্জে, এই হতিন হষ্ট দিয়ে মুনাফেকে, তোর নবী বেগ্গিন জানে। আল্লাহ, তুইও লামাকানত থাই জানস। আল্লাহ, আজিয়া তোর নবী যদি এত বড় মুনাফেকর জানাজা ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইজ্জন্ত আঁরাত্তু মুনাফেকর জানাজা ফরান্নান সুন্নতে রসুল অই যাইবো। আল্লাহ, আল্লাহ, মনরে বুঝ দি ন ফারির দে, নবীর সামনে বেয়াদবি অইবো দে জানি ন ফারির দে। আল্লাহ, তুই লামাকানত্তুন এক্কান ফয়সালা দে, সুনা। এন হনো দেন নাই। সাইয়েদনা ওমর 70 বার কোরআন শরীফ নাজিল অইয়ে দে ওমরর হতা। ও সাইয়েদনা ওমর, এডিল্লা কাঁদনর দেরি নাই। আল্লাহ হদ্দে, জিবরিল, দুঁর দে কোরআন শরীফর আয়াত লইয়েরে যা। আঁর নবীর সামনে থিয়া। থিয়াইয়েরে কি হবি? ولا تصل على أحد منهم مات أبدا। ও বন্ধু, হনো মুনাফেকর জানাজা ন ফইজ্জু। ইতে ন, ইতার ডইল্যা যেত্তা মুনাফেক আছে, কেয়ার জানাজা ন ফরিবে। কেয়ার জানাজা ন ফরিবে। ولا تقم على قبره। হনোদিন হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ও বন্ধু, অনে যদি হনো মুনাফেকর কবরত থিয়াই যও, আঁই খোদাত্তে কবরর ভুতরে অইলেও তারে মাফ গরি দন ফরিবো। আঁর বন্ধুর কারণে, সুবহানাল্লাহ হঅ না। চাইয়ো, তার মানি মুনাফেকর জানাজা ফরন কোরআনর মানা, ঠিক নে? আবার হঅ না, ঠিক নে? মুনাফেক হন? উঅরদি কলমা ফরে, ভিতরদি নবীরে গাইল দে। উঅরদি কলমা ফরে, ভিতরদি নবীর বন্যাই গরে, গায়েব ন জানে, নূর ন, মেরাজত ন যায়, ফল্লান, তল্লান। ইন মুনাফেক ন নে? এই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর জানাজা ফরনান হারাম। মুনাফেকর, কি নাম কয়, মেজানত যন হারাম। মুনাফেকর কবর জিয়ারত গরনান হারাম। মুনাফেকরে সুন্নি অলর কবরস্থানত দফন ন গরিবে। আঁরা ক্লাসর মইধ্যে ফরিদ্দে, 1983 ইংরেজিত আঁই টাইটেলত ফরি। 82ত, প্রায় 83ত ফরীক্ষা দিবা লাগে। 82ত আঁই টাইটেল সেকেন্ড ইয়ারত ফরি। তে আঁরার উগ্গা মুহাদ্দিস আছিল, বড় মহব্বতর হুজুর, বড় শফিক উস্তাদ। তে ইবা হদ্দে, বাবা, হনো সমত হনো ঘটনারে হাদিসর লয় মুনাসাবত দিবার লাই ইতে হতা হইতো। হদ্দে, বাবা, তোমাদের দেশে কোনো চ্যাম্পিয়ন একজন বলির নাম বলতে পারবে? বলির নাম বলতে পারবে, চ্যাম্পিয়ন বলি? তে আঁই তেফর ফইজ্জাম, ইক্কা আছিলাম, ক্লাসত বেশি মাইত্তাম। আঁই হইদ্দে, হুজুর, আঁরার এডে উগ্গা চ্যাম্পিয়ন বলি আছে। হদ্দে ইবা হন? আঁই হইদ্দে ইবা হাটহাজারীর খরইত্যা বলি। হদ্দে এইটা কি রকম বলি? আঁই হইদ্দে হুজুর, রাঙ্গামাটি রোডত, নাজিরহাট রোডত যত গাড়ি আছে, গাড়ির মালিক বেগ্গুন মদনহাট, হাটহাজারী। তে ইতারার বজিয়ে চা বানানে, যেন্দে ফানি ভাত আছে। তে এত এত ডঁর মানুষ ইন চা খাইবাল্লাই, রুটি খাইবাল্লাই দোয়ানত আইযিতো। তে দোয়ান এক্কান বড় গরি বাঁধি বেগ্গুন আইস্তো। খরইত্যা বলি আইলে হদ্দে, খরইত্যা, 40র রুটি খাবাইয়ুম, 250র চঅলর খুরমা খাবাইয়ুম। বাঁশান তুলিবি নি? তারপর হোঁররে বাঁধি আস্তে গরি যায়, বাঁশ তলদি আত দিয়ে। বাঁশ ইন হুন্নিন, অনরা ন দেখো। ওই বুড়ো বুড়ি ইনে দেইক্যি। তের বাঁশর মাঝে ইঞ্জিল আছিল দে সামনে। এনগরি, এনগরি টিপ দিলে স্টার্ট ন অইতো। এদ্দুর লম্বা লোয়ার লট উগ্গা গলাই দিয়ে, এনে, এনে, এনে জাপটাইলে তো স্টার্ট অইতো। এ বাঁশ, ওজনি বাঁশ, ইঞ্জিলওয়ালা বাঁশ, তলদি আত গলাই দিয়ে দে, এনে বাঁশ তো তুলতে তুলতে মাথার উদ্দি তুলি। হদ্দে আত তুইল্লুম না চা। হদ্দে ওই 40র ফরোটা, 250র খুরমা। কাবিল এই ফজর। কেন বলি? কাবিল বলি। তে হদ্দে বাবা, এ ধরনের 500 বলির ক্ষমতা থার্ড ক্লাস একজন বেহেস্তিকে দেওয়া হবে। হুজুর, থার্ড ক্লাস বেহেস্তর মাঝে first class, second class, third class নাই নি? থার্ড ক্লাস একজন বেহেস্তিরে এই দুনিয়ার 500 জন বলির ক্ষমতা দিবো আল্লাহ। আর বেহেস্তি 40,000 মানুষ বলির ক্ষমতা আল্লাহ রসুলকে দুনিয়ায় আসার সময় দেওয়া হয়েছে। তাইলে আল্লাহর নবীত্তে কি আর বলে বলি অন ফরিবো না? বলি অন ফরিবো। ও বা, কথা মনে রাখো। কেয়ারলেস দেইক্যো না, কেয়ারলেস? চিনো না অনরা? অনে অনে গুরো গুরো ফোয়ারে হনে চিনে দিয়ে হনে জানে। ও ভাই রে ভাই, মাসলা, মাসলা, কেয়ারলেস, কেয়ারলেস, লোকাবিলাত দে, লোকাবিলাত দে। লফিনি, লফিনি। হয় না? গুরো গুরো ফোয়া হয়। তিরমিজি শরীফর হাদিস, জামি তিরমিজি, তিরমিজি বুখারীর মতো সনদ। এডে লেখেদ্দে, হনকিয়ে যদি এই কেয়ারলেসরে এক বাড়ি মারে, 70 গান নফল সওয়াব ফাইবো, দুই বাড়ি মারিলে সওয়াব দুই ভাগ অইবো, তিন বাড়ি মারিলে সওয়াব তিন ভাগ অইবো। কিয়া? গোস্সা কা কমি গেইয়ে, গোস্সা বেশি থাকিলে এক বাড়ি মরি যাইতো, সওয়াবও বেশি ফাইতে। বড় গরি কও সুবহানাল্লাহ। কে ঘটনা কি? কেয়ারলেসরে কিলা মাইত্তাম? হদ্দে কেয়ারলেসে ইব্রাহিম খলিলর অনর কুণ্ডুলত যাইয়েরে ফুঁ দিয়ে জ্বলিবার লাই। আসলে কেয়ারলেসর ফুঁ কি জ্বলিয়ে দে না? আর কেয়ারলেসর ফুঁ যদি জ্বলে, তইলে আঁরার হামাইজ্জা দোয়ানর মইধ্যে তোর বেডা উগ্গো বইয়েরে এনে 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 টানের দে, ন টানিয়েরে কেয়ারলেস উগ্গো বাঁধি দিলে অইতো। কেয়ারলেসর বই কি জ্বললে তোরা? হদ্দে না। ইতে দুশমনি দেখাইয়ে নবীরে। কেয়ারলেসে নবীরে কি দেখাইয়ে? আবার হঅ, নবীরে কি দেখাইয়ে? এতল্লাই দুশমনে রসুলরে চেক্কো বাড়ি মারি ফেলাইলে সওয়াব বেশি। মারিবে জাগা তারা এডে যাইয়েরে বেলা গর। আইয়ো কি হইর? আওয়াজ আর। হদ্দে ব্যাং, খোনা ব্যাং এরি। খোনা ব্যাং যদি এডে মারো, হবিরা গুনা অইবো। হেরমর এরিয়াত যদি কেউ মাইজ্জে দে অয়, ইতা তো সল দিয়ন ফরিবো। দম, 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 দম। হদ্দে কিয়া? ব্যাঙে কি? হদ্দে ব্যাঙে যাইয়েরে ইব্রাহিম খলিলর আগুনর মাঝে মুতি দি। এক মুত মারে, এক ফাল দে, এক মুত দে, এক ফাল দে। মুতি। আচ্ছা, ব্যাঙর মুতু কি নিব্বি দে না? নইলে তো আঁরার দেশত ওয়াইদ দাঁড়ো তো লাগিলে আর সাই fire service I ভিতরে আতাশ ব্যাঙ চিবি দিলে। হদ্দে ব্যাঙর মতো ন নিবক। কিন্তু নবীরে মহব্বত দেখাইয়ে। নবীরে কি দেখাইয়ে? মহব্বত দেখাইয়ে। তাহলে ব্যাঙ মারিলে হবিরা গুনা। ইন তিরমিজি শরীফর হাদিস।